이리 와. 이리 와. 비 오는데 거기서 뭐해? 금방 앉았는데. 좀 가세요. 점심은 막국수랑 감자전 수육. 바로 먹어야 되나요? 이 그런 여기가 많잖아요. 큰데. 사장님이 잡초 준 거야? 잡초예요? 이거 뭐야? 먹는 거야? 고라니예요? 먹는 거예요. 이리 와. 이리 와, 여기 있는데. 여기.
제 다리 피 먹고 있었어요. 양념 완료. 이거 많이 하면 매울까봐. 자신 있으면 더 하고. 네? 자신 있어? 아니야. 그럼 지금. 저 가야 돼. 밀푀유나베랑 등갈비. 짠. 왜 후추를 의자에 안 앉히고 왜 안? 아, 또 뭐야, 이거? 이분은. 왜 안고 있는지 알아요? 제가 분명히 아침에 후추 의자 챙기라고 했거든요. 근데 안 챙겨서 여기 이렇게 안고 있는 거예요. 그래서 아까 전 여기 이거 뭐야 사이드 의자에 앉아 있었잖아요. 괜찮아요? 한번 삶아서 해야 돼요. 아, 그래? 알았어. 그지? 뭐야, 이거? 진짜 목이 물렸었네. 아유, 여기 뭐가 이렇게 뭐야, 이거. 이거는 그냥 먹다 묻히신 거고요. 아, 그래? 네. 아. 가만히 있어. 참아 너 참아. 참아. 가만히 있어. 참아. 아니야, 너 참아. 가만히 있어. 참아. 가만히 있어. 진정해.
아침은 화닭꼬치. 앉아. 앉아. 여기서 아니.